만성기관지염, 폐기종. 비후성 질환인 만성기관지염과 무록성 질환인 폐기종은 다른 질환이기에 만성기관지염은 만성기관지염 시소통에, 폐기종은 폐기종 시소통에 권유 도움을 청하십시오. 만성기관지염은 기도점막의 염증과 부종, 점액분비 증가로 공기 통로가 좁아져 있으면서 시소적인 기침과 끈적한 가래를 특징으로 하는 질환입니다. 폐기종은 폐포가 파괴되고 늘어나 숨을 내쉴 때 공기가 빠져나가지 못하고 폐에 갇혀 운동이나 활동 시에 더 심해지는 호흡곤란을 특징으로 하는 질환입니다. 즉 만성기관지염은 기침과 가래를 주증상으로 점막이 두터워진 비후성 만성 폐쇄성 질환입니다. 폐지기종은 호흡곤란을 주증상으로 폐포가 수포화된 무록성 만성 폐쇄성 질환입니다. 흉곽 내 압력을 높여 호흡근에 힘을 주어도 공기가 나오는 최대 요속이 더 이상 증가하지 않는 날숨 기류 제한이라는 유사점을 가지고 있지만 만성기관지염과 폐기종은 다른 질환입니다. 따라서 비후성 비염과 무록성 비염조차도 치료할 수 없는 기존의 수많은 처치에도 불구하고 만성기관지염과 폐기종으로 고통스러우시다면 동양한의원의 만성기관지염 시술탕과 폐기종 시술탕에 권유 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.